హలో అండి, అందరూ ఎలా ఉన్నారు? సో మీరు దగ్గుతో బాధపడుతున్నారా? అయితే మన ఇంట్లో ఉన్న వాటితోనే సింపుల్గా ఇలా ట్రై చేయండి అనమాట. ఒక 2 days చేస్తే మీకు దగ్గు అనేది మాయమైపోతుంది. సో దానికి ఎంతో పెద్ద ఇంగ్రీడియంట్స్ కూడా అవసరం, సింపుల్ అనమాట. ఒక తమలపాకు తీసుకుని దాన్ని బాగా క్లీన్ చేసుకోవాలి. తర్వాత ఇంట్లో వాము ఉంటుంది కదా, ఆ వాముని ఒక 1/2 tablespoon లైట్గా గోరువెచ్చగా వేడి చేసి ఇలా క్రష్ చేసుకొని తమలపాకులో వేసుకోవాలి. అలాగే లవంగంకి మనకి పైన లావుగా ఉంటుంది కదా, సో అవి ఒక 3 ఇలా తుంచుకొని వేసుకోవాలన్నమాట. సో ఫైనల్గా దీంట్లో మనం హనీ యాడ్ చేసుకుందాము. సో ఇలా ఒక 1 tablespoon హనీ యాడ్ చేసుకొని దీన్ని రోల్ చేసుకొని మనం దాన్ని నవ్వులుతూ మనకి ఏదైతే రసం వస్తుందో ఆ రసాన్ని మింగటం వల్ల ఏంటంటే మనకి దగ్గు నుంచి త్వరగా రిలీఫ్ వస్తుంది అనమాట. చాలా సింపుల్, అన్ని ఇంట్లో ఉన్న వాటితోనే. సో ఒకసారి మీరు కూడా ఇలా ట్రై చేయండి. మీ రిజల్ట్ ఎలా ఉందో నాకు ఒకసారి కామెంట్ చేయండి. ఐ హోప్ ఈ చిట్కా మీకు నచ్చిందని అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్.